މާލެއާ އަތޮޅުތެރޭގެ ސްކޫލްތަކުގައި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރަން ފަށައިފި. ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ތަފާތު ހަރަކާތްތައް ދަނީ ހިންގަމުން. އެގޮތުން ޗިލްޑްރަންސް ޑޭ ކޭކް ފެޅުމާ ކްލާސް ޕާޓީ އަދި ތަފާތު ކުޅިވަރު ހަރަކާތްތައް ބޭއްވުމަށް ހަމަޖެހިފައިވާކަމަށް ސްކޫލްތަކުން މައުލޫމާތުދޭ. ބައިނަލްއަގުވާމީ ގޮތުން ރާއްޖެއަށް ކުރިމަތިވަމުންދާ ޕްރެޝަރ ކުޑަކުރުމަށް އަވަށްޓެރި ސްރީލަންކާގެ އެހީތެރިކަމަށް ދިވެހި ސަރުކާރުން އެދިއްޖެ ކަމަށް ލަންކާގެ މަޝްހޫރު ނޫހެއް ކަމަށްވާ ދަ ސަންޑޭ ލީޑަރ ބުނެފި. މޭޑޭގެ މުޒާހަރާއާ ގުޅިގެން އެތައް ސިޔާސީ ކުށްވެރިންތަކެއް ހައްޔަރުކޮށްފައިވާ މައްސަލާގައި ދިވެހި ސަރުކާރަށް ބޮޑެތި ފިއްތުންތަކެއް ބައިނަލްއަގުވާމީ މަސްރަހުގައި ކުރިމަތިވެފައިވަނީ ރާއްޖެއާމެދު ގޯސް ތަސައްވުރެއް އުފެދިގެން ކަމަށް ސަންޑޭ ލީޑަރސްއަށް ރާއްޖޭގެ ފޮރިން މިނިސްޓްރީގެ އެމްބެސެޑަރ އެޓް ލާޖް މުހައްމަދު ނަސީރު ދެއްވި އިންޓަވިއުގައި ވިދާޅުވެފައިވޭ. ކްރިމިނަލް ކޯޓުގައި އާދިއްތަ ދުވަހު ބާއްވަން ތާވަލްކުރި ގާފް ބޭރު އަބްދުލް މުހީތުގެ މަރުގެ މައްސަލާގެ ޝަރީއަތުގެ އަޑުއެހުން ޕްރޮސިކިއުޓަރ ޖެނެރަލް ޕީޖީގެ އޮފީހުން އެދިގެން ކެންސަލް ކޮށްފި. ކްރިމިނަލް ކޯޓުގެ މީޑިއާ އޮފިޝަލް އަހުމަދު މުހައްމަދު މަނިކު ވިދާޅުވީ، އާދިއްތަ ދުވަހު 11 ގަޑި 0 މިނެޓްގައި ބާއްވަން ތާވަލްކުރި މުހީތުގެ މަރުގެ މައްސަލާގެ އަޑުއެހުން ކެންސަލް ކުރީ ޕީޖީ އޮފީހުން އެދިގެން ކަމަށް. މިހާރު ހިނގަމުންދާ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރު ނިމުނުއިރު، މަޖިލީހުގެ މަސައްކަތުގެ 81.8% ނިންމާފައިވާކަމަށް މަޖިލީހުން ބުނެފި. ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން އާންމުކޮށްފައިވާ މައުލޫމާތުތަކަށް ބަލާއިރު، މިއަހަރުގެ ފުރަތަމަ ދައުރުގައި މަޖިލީހަށް ހުށަހެޅިފައިވަނީ 17 ބިލެއް. އޭގެ ތެރެއިން 12 ބިލްގެ މަސައްކަތް ނިންމާފައިވޭ. އެއީ 70.5%.